ท่านผู้ฟังก่ำลังหื้อเกียรติฮับฟัง สถานีวิทยุเจียงใหม่มหานคร FM 107.25 เมกะเฮิรตซ์ อันดับต่อจากนี้ไป เจิญอู้จ๋ากำเมือง กับดีเจคำเพชรเจ้า สวัสดีเจ้า สวัสดีคุณผู้ชมตี้ฮักและกึ๊ดเติงหาจ๊าดนักนะเจ้า ยินดีต้อนฮับเข้าสู่รายก๋านอู้จ๋ากำเมืองตางเจียงใหม่มหานคร แพร่ภาพออกอากาศจากอาคารวังสิงห์คำ อำเภอเมือง จังหวัดเจียงใหม่เจ้า คุณผู้ชมตี้ฮักเจ้า วันนี้ปิ๊กมาปะกั๋นในวันจันทร์ตี้ 15 เดือนพฤศจิกายน 2564 วันนี้ก็เป๋นวันดีนะเจ้า วันตี้เฮาควรจะทำอะหยังตี้ดีๆ เนาะ เริ่มต้นในสัปดาห์ใหม่ในวันจันทร์วันนี้นั้น รายก๋านเจียงใหม่มหานครเฮาก็มีเรื่องราวดีๆ นะเจ้า มาเล่าสู่กั๋นฟัง ต๋ามตี้คุณผู้ชมหลายท่านนะเจ้า เรียกร้องมา อยากไปแอ่วตางขอบชายแดน ตางเจียงของ ตางเจียงแสน ตางเจียงตุง ตางเจียงรุ้ง เจ้า เป๋นจาใดตางปู๊นเนาะ อากาศน่าจะหนาว น่าจะเย็น เจ้า ฮ่ำฮ้องกั๋นมา ใค่ฟัง ใค่ฮู้ว่าก๋านจะไปแอ่ว ก๋านเดินทางไปจะเป๋นจาใด วันนี้เจ้า ตางรายก๋านทีมงานเฮาก็ได้ฮับเกียรติจากตางประธานชมรมผู้ประกอบธุรกิจก๋านท่องเที่ยว อำเภอเจียงแสน จังหวัดเจียงฮายนะเจ้า ซึ่งวันนี้นั้นเปิ้นจะมาอู้จ๋าหื้อเฮาฟังเนาะ มาตอบคำถามตี้คุณผู้ชมสนใจ๋ เรื่องของก๋านไปแอ่วนะเจ้า จังหวัดเจียงฮาย ตี้อำเภอเจียงของ อำเภอตี้รินตะเข็บชายแดน อยู่ใก้สามเหลี่ยมทองคำ ตี้จะไปประเทศจีน จะไปประเทศลาว เป๋นจาใดนะเจ้า วันนี้ท่านจะมาอู้มาจ๋ากับเฮาในก๋านเตรียมตั๋วเป๋นคนไปแอ่วอี้เนาะ เป๋นนักท่องเที่ยวตี้จะต้องเยียะจาใดนะเจ้า เพราะว่าตางเจียงของ โดยท่านประธานชมรมผู้ประกอบการธุรกิจการท่องเที่ยวอำเภอเชียงแสน เปิ้นก็จะมาเล่าหื้อเฮาฟังนะเจ้า เพราะว่าตางเปิ้นนั้นก็ได้เตรียมพร้อมสถานที่ ได้เตรียมพร้อมอะหยังไว้ แล้วก็จะแนะนำนักท่องเที่ยวเจ้า ซึ่งนอกจากท่านเป๋นประธานชมรมผู้ประกอบการธุรกิจท่องเที่ยวอำเภอเจียงแสน จังหวัดเจียงใหม่ เอ้ย สุมาเต๊อะเจ้า จังหวัดเจียงฮายแล้วนะเจ้า เปิ้นยังเป๋นป้อเลี้ยงเจ้าของโขงวิวพลาซ่า เจิญปะกับคุณวิชระ รัศมีจันทร์ ยินดีต้อนฮับคุณวชิระเนาะ คุณวชิระ รัศมีจันทร์ หรือว่าป้อเลี้ยงตั้ม สวัสดีเจ้า สวัสดีครับ ยินดีต้อนฮับเจ้า สวัสดีคุณวุฒิเจ้า สวัสดีครับ คุณคำเพชร สวัสดีครับ พี่วชิระครับผม ครับ ผมเรียก ครับ คุณวุฒิครับ สวัสดีครับ ครับ ผมขอเรียกชื่อเล่นแล้วกันนะครับพี่นะ ครับ จะได้ดู ครับ ตั้มได้ สบายๆ ครับ พี่ตั้ม ป้อเลี้ยงตั้ม นะครับผม ป้อเลี้ยงตั้ม วชิระ ตะกี้ข้าเจ้าอ่านนี่คือทีมงานเป๋นคนเขียน ข้าเจ้าเป๋นคนอ่าน ถ้าผิดจาใดขอเจิญตางป้อเลี้ยงแนะนำตั๋วเก่าแหมสักน้อยลอเจ้า ได้ครับ ผม ครับ วชิระ รัศมีจันทร์นะครับ ชื่อเล่นชื่อตั้มนะครับ ตั้มก็ได้ครับ เจ้า เป๋นประธานชมรมผู้ประกอบการธุรกิจท่องเที่ยวอำเภอเชียงแสนครับ ครับ ครับ ท่านเป๋นคนเชียงแสนโดยก๋ำเนิดก่อเจ้า ถ้าเกิดเชียงใหม่ครับ แล้วก็ย้ายมากับคุณพ่อที่เชียงแสนครับ ครับ เป๋นละอ่อนเจียงใหม่ แล้วก็ไปใหญ่ตี้เชียงแสน แล้วก็อยู่เชียงแสนมาตลอดเลย เป๋นป้อเลี้ยงใหญ่อยู่เชียงแสนปู๊นเนาะเจ้า เป๋นใดพ่องเจ้า ตางเจียงแสนหนาวก่อเจ้า เย็นแล้วครับ แต่เจ๊านี่ก็ 21 องศา แต่ถ้าบนดอยก็จะหนาว ครับ บนดอยก็จะหนาว ข้าเจ้าเกยไปเมื่อ 10 ปี๋ตี้แล้ว มันก็คงบ่เหมือนเดิมเนาะ ป้อเลี้ยงเล่าตางเจียงแสนหื้อฟังพ่องลอเจ้า เป๋นใดพ่อง ครับ วันนี้ผมอยากจะมาอู้หื้อฟังสองเรื่องหลักๆ นะครับ เจ้า ก็จะมีเรื่องก๋านเตรียมตั๋วของผู้ประกอบก๋านธุรกิจท่องเที่ยวของอำเภอเชียงแสน หื้อฟังก่อนว่า เจ้า เฮาเตรียมตั๋วกั๋นอย่างใด เพราะว่าด้วยนโยบายของต้านผู้ว่านะครับ เพราะว่าต้านกำหนดว่าวันตี้ 1 ธันวาเนี่ยนะครับ จะเปิดจังหวัดเจียงฮายหื้อนักท่องเที่ยวเนี่ย อ๋อ ได้เข้ามานะครับ แหม 15 วันนี้เนาะ ครับ แหม 15 วัน ก็ต้านได้ดำริว่าหื้อประชาชนเนี่ยใน 11 อำเภอ เป๋นอำเภอนำร่องนะครับ เจียงฮายเนี่ยมีอยู่ 18 อำเภอ ต้านผู้ว่ากำหนด 11 อำเภอ เป๋นอำเภอนำร่องเกี่ยวกับก๋านต้อนรับนักท่องเที่ยว ก็คือว่าต้านจะระดมฉีดวัคซีนน่ะ หื้อกับประชาชนใน 11 อำเภอ อ๋อ ต้องเกิน 70 นะครับ ครับ ก็วันตี้ 1 ธันวาตี้จะเถิงนี้ ครับ อันนี้คือตี้ต้านได้ทำ เฮาก็ ต๋อนนี้ก็ปาประชาชนอย่างไปฉีดกั๋นทุกวันนะ บ่มีวันหยุดราชก๋าน โอ้ ดีจังครับ อ๋อ เจ้า คาดว่า ณ วันนี้เนี่ย เมื่อแต่เจ๊า เมื่อแลงนี้เปิ้น ต้านแถลงว่าประมาณ 60% แล้วครับ ซึ่งเหลือเวลา 15 วันน่ะ 70% นี่บ่มีปัญหาแน่นอนครับ ตี้จะ โอ้ เยี่ยมเลยครับ เฉพาะ หมายถึงของจังหวัดเจียงฮาย หรือว่าของเจียงของก่อเจ้า เป๋นเจียงฮายเลย เจียงฮายเนี่ยเปิ้นทำพื้นตี้นำร่องอยู่ 11 อำเภอ ครับ อ๋อ เจียงแสนเป๋นหนึ่งอำเภอใน 11 นำร่อง เจ้า ตี้จะเปิดรับนักท่องเที่ยว ก็ต้านผู้ว่าก็ระดมฉีดวัคซีนเข้าไปค่อนข้างนักครับ อ๋อ ครับ ตึงหมดตึงมวลของเจียงฮายนี่มีกี่อำเภออะเจ้า 18 ครับ อ๋อ มี 18 แต่ว่า 11 อำเภอจะเป๋นอำเภอนำร่อง นำร่อง นักท่องเที่ยวสามารถเข้าไปแอ่วได้เจ้า ครับ เจียงแสนเฮาก็เป๋นนึ่ง ครับ ใช่ครับ เป๋นพื้นตี้บลูโซน อ๋อ ครับ บลูโซน เจ้า ครับ ครับ เนาะ แต่พี่ตั้มครับ แต่ประชาชนเขาก็ให้ความร่วมมือดีใช่ไหมครับ ในการที่แบบอยากจะฉีดวัคซีนเพื่อต้อนรับนักท่องเที่ยวอะครับ ต๋อนนี้เนี่ยเริ่ม พอมันมีคลัสเตอร์เยอะๆ อะครับ มันก็เริ่มทยอยกั๋นเข้ามาฉีด ค่อนข้างเยอะครับตี้นี่ โอ้ ดีจังครับ ครับ จะมีปัญหากับวัคซีนทางเลือกแค่นั้นเอง ประมาณ ยังมีอยู่ บ้างนะ อย่าเลือกเลยเนาะ ขนาดนี้แล้วไม่ต้องเลือก มีอะไรก็ฉีดกั๋นไปก่อน แต่ทีม น้องก็ยังสามเข็มมานี่บ่ซ้ำแบบเลยอะ คุณตั้มฉีดหรือยังเจ้า ผมเข็มสามแล้วครับ โอ้ เยี่ยมเลยครับพี่ เข็มเฮายังแบบสามเข็มแล้วอะ ครับ ก็ป้อแม่ปี้น้องตางเจียงของตางเจียงฮายเนาะ ไปแล้วเฮาจะได้มีโอกาสได้ต้อนฮับนักท่องเที่ยว ครับ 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 แต่พนักงาน ปัญหาในด้าน ในด้าน ครับ เอาเลยครับ ก๋านฉีดวัคซีนแล้วยังมีในด้านอื่นแหมก่อเจ้า คือพูดถึงจาวบ้านเนี่ย ต๋อนนี้ก็ เจ้า ว่ากำหนดไว้ 70% นี่เฮามีปัญหาอยู่แล้ว แต่ตางผู้ประกอบก๋านเองเนี่ย ผมมั่นใจ๋นะว่าต๋อนเนี้ยบ่ต่ำกว่า 95% ครับ โอ้ เยี่ยมเลยครับ โอ้ เฉพาะผู้ประกอบก๋านนะครับ ครับ ใช่ครับ ผู้ประกอบการนะครับ อย่าง ครับ ทีมงานของพี่ตั้มเนี่ยฉีดหมดเรียบร้อยแล้ว ครับ ของผมนี่ 100% แล้วฮะ มีบาง โอ้ เยี่ยม บางจุดนะฮะ ตี้เขาวัคซีนทางเลือกอะครับ ตี้ ซึ่งคาดว่าก่อนสิ้นเดือนเนี่ย ต๋อนนี้ก็เริ่มทยอยฉีดกั๋นแล้วนะครับ วัคซีนทางเลือก อ๋อ ครับ โอ้ อย่างนี้ไปเที่ยวแบบสบายใจ น่าจะทันเนาะ แหมตั้ง 15 วัน ใจ้ แล้วก็ สบายเลย เจียงแสนมีอย่างน่าแอ่วพ่องเจ้า เจียงแสนมีเยอะมากครับ ครับ เยอะมาก เดี๋ยวผม เยอะมาก อย่างเช่น อะ ถ้าก๋านเดินทางก่อนละกั๋นเนาะ ครับ ถ้าสมมุติว่าอยู่กรุงเทพฯนี่ เฮาจะเดินทางไปเจียงแสน เฮาต้องเยียะใดเจ้า ถ้าจากกรุงเทพฯก็มีได้สองเส้นทางนะครับ ก็คือ เจ้า ทางมาโดยเครื่องบินนะครับ เจ้า โดยเครื่องบิน ครับ เรามีสนามบินตี้ในเมืองเจียงฮายนะครับ ครับ เจ้า แล้วก็ทางรถยนต์ แล้วแต่สะดวกว่าทางไหนนะครับ เจ้า ก็คือมีรถโดยสารจากสนามบินเจียงฮายไปเจียงแสนได้เลย อ๋อ ถ้าจากเจียงแสนเนี่ย ก็จะต้องมาเข้ามาในเมือง ครับ แล้วก็นั่งรถสองแถวหรือนั่งรถเมล์ไปนะครับ เจ้า หรือว่านั่งแกร็บไป ส่วนมากเปิ้นจะนั่งแกร็บไป เจ้า โอ้ สบายสุดนะครับ เจ้า อ๋อ แล้วตี้เชียงแสนนี่เฮาก็จะมีตี้พักพร้อมต้อนฮับนักท่องเที่ยว ไปนอนอย่างอี้สะดวกสบายก่อเจ้า ก็มีห้องพักเกือบ 1,000 ห้องครับ อ๋อ ของวิวพลาซ่านี่มีกี่ห้องเจ้า เอาเฉพาะของวิวพลาซ่านี่มีกี่ห้อง เดี๋ยวผมจะเล่าของวิวพลาซ่าหื้อฟังครับ มันบ่ใจ้โรงแรมนะ ผมมันมี เจ้า ผมเป๋นอสังหาริมทรัพย์ อ๋อ แต่ว่า เจ้า แล้วผมขายอาคารพาณิชย์อย่างเงี้ย ประมาณเกือบ 100 ห้องนะครับ แล้วผม โอ้ ข้างหน้าเนี่ยผมทำเป๋นบูธหื้อเช่า เป๋นเมืองนึ่งเลย เป๋นยาวๆ ติดถนนประมาณสัก 400-500 เมตรนะครับ เจ้า แล้วก็มีบูธหื้อเช่าประมาณ 100 กว่าห้อง อ๋อ บูธเล็กๆ เล็กๆ ใหญ่กว่าโรงแรมแหมแล้วเจ้า บ่ได้ทำ แต่ก็จะมีในตึกเนี่ย เขาจะทำเป๋นโรงแรมก็หลายอย่างอยู่ครับ อ๋อ เจ้า โอ้ ก็เลยยังใหญ่ไง พี่ตั้มครับ มีรูปส่งมาให้ผมเนี่ย ผมไม่แน่ใจว่าใช่รูปนี้หรือเปล่าครับ ที่เป็นของวิวพลาซ่า เดี๋ยวผมลองขึ้นให้พี่ตั้มดูนะครับผม ใช่หรือเปล่า อันนี้ใช่ไหมครับ ไม่ใช่ ไม่ใช่ครับ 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 อ๋อ อันนี้ไม่ อันนี้ตี้ไหนอะเจ้า ไม่ใช่ เจ้านึกว่าฮ่องกงปุ้นละ อันนี้คือ นึกว่ามาเก๊าฮ่องกงปุ้นละ อันนี้ตี้ไหนเจ้า ครับ เจียงแสนเนี่ย เจียงแสนเนี่ย ตรงข้ามเจียงแสน อันนี้ในเวียงเจียงแสนก่อเจ้า อ๋อ ไม่ใช่ครับ คือ เดี๋ยวผมเล่าให้ฟังก่อนครับ อันเนี้ย เจ้า เจ้า ก็คือว่าเจียงแสนเนี่ย มันอยู่ตรงข้ามอยู่สองประเทศนะครับ ก็คือประเทศลาวและประเทศพม่า ตี้เปิ้นฮ้องว่าสามเหลี่ยมทองคำนะครับ นะครับ เจ้า และตี้ลาวเนี่ย มันก็มีจุดจุดนึ่งตี้ทางการ ทางจีนเนี่ย มาลงทุนกับรัฐบาลลาว เปิ้นฮ้องว่าเขตเศรษฐกิจพิเศษสามเหลี่ยมคำ อ๋อ นะครับ สามเหลี่ยม ครับ สามเหลี่ยมคำ หรือว่าคิงโรมัน ถ้าเคยได้ยิน นึกออก นึกออก คิงโรมัน นึกออกเนอะ คิงโรมัน นึกออกนะ เจ้า นึกออกนะ ครับ เหมือนในหนังเลย คาสิโนนะครับ ใช่ไหมครับ คาสิโน คาสิโน อ๋อ ซึ่งจริงๆ แล้วเปิ้นก็บ่ได้ทำคาสิโนอย่างเดียวนะครับ เปิ้นก็มีธุรกิจ เจ้า มี อย่างอื่น อย่างเยอะมาก มีห้าง มีเกษตร มีอุตสาหกรรม มีสนามแข่ง อ๋อ เอนเตอร์เทนเมนต์น่ะเยอะมากครับ เจ้า แล้วอย่างเฮานี่เข้าไปได้ก่อเจ้า ได้ครับ ได้ครับ มันเป๋น เฮาเข้าไปแอ่ว คือเฮาไปปิ๊กหรือว่าเข้าไปนอนได้เจ้า ไปปิ๊กได้ ไปนอนได้ ถ้าเฮาข้ามไปปุ๊บนะครับ จะมีความรู้สึก เจ้า เฮาอยู่ประเทศจีนเลยครับ อ๋อ เหรอครับผม ผ่อแบบเหมือนประเทศจีนเลยไง เหมือนฮ่องกง เหมือนมาเก๊าปุ้น ครับ อ๋อ อากาศก็น่าจะดีตวยเนาะ ครับ ใช่ครับ ครับ ใช่ โอ้ อย่างนี้ก็ไปทางเชียงแสน ต่อเลย ค่อยฟัง ไปทางเชียงแสนก็ใกล้ใช่ไหมครับพี่ เขาอยู่ตรงข้ามเชียงแสนเลยครับ ค่ะ ตรงข้าม ตรงข้ามเชียงแสน ตรงข้ามเลยครับ ตรงข้ามกับของวิวผมเลยครับ อ๋อ อันนี้คือ อ๋อ นี่คือน่าจะเป็นภาพถ่ายจากของวิวแน่เลย เออ อันนี้ผมเปิ้นถ่ายจากโดรนฮะ จากโดรนครับ ครับ เจ้า ครับ เขานั่งเรือข้ามฟากไป หรือว่ามีสะพานข้ามไปเจ้า ตี้เชียงแสนต้องนั่งเรือข้ามครับ เจ้า นั่งเรือไป นั่งเรือของแม่เลี้ยงติ๋มอะก่อเจ้า แม่นๆ ครับ แม่นๆ เจ๊ติ๋ม เออ ไม่ คือของเจ๊ติ๋มเนี่ย ของแม่เลี้ยงตั้มมีเรือเลยก่อเจ้า เจ้า ของเจ๊ติ๋มเนี่ย แกจะเป็นเรือที่เดินทางระหว่างประเทศครับ อ๋อ เรือแกมีอยู่สามลำนะครับ แกเดินทางไป เจ้า สิบสองปันนา แล้วก็ไปทางหลวงพะบาง เห็นว่าไปเชียงตุงตวยก่อเจ้า อ๋อ เชียงตุงไปทางบกครับ อ๋อ เชียงตุงไปทางบก ไปทางบก แต่ถ้าทางเรือเนี่ย เขาจะนั่งเรือ เจ้า จากเจ๊าไปถึงสิบสองปันนาแลงครับ แล้วก็ อ๋อ ประมาณ 10 ชั่วโมง 10 ชั่วโมง 12 ชั่วโมง ครับ แล้วก็ไปหลวงพะบางด้วย เรือของเจ๊ติ๋มเนี่ยนะครับ อ๋อ ก่อเจ้า ครับ อ๋อ ส่วนเรือข้ามฟากก็เป็นเรือของชาวบ้านนะครับ เจ้า มีหลายไซส์ครับ เป็นร้อยๆ ลำครับอยู่นั้น อ๋อ เป็นร้อยลำเลย คือเดินทางได้ตลอดทุกช่วงเวลา ใช่ครับ ประมาณนี้ อ๋อ น่าไป น่าไปเนาะ เจ้า เส้นทางเส้นแม่น้ำโขงที่ไปจีนน่ะสวยมากครับ ถ้าไปนี่ลืมเลย เจ้า ลืมโลก โทรศัพท์ฮับบ่ได้ อ๋อ แต่ เออ แม่นๆ เขาเจ้าติดต่ออันแม่เลี้ยงเปิ้นบ่ค่อยได้ ครับ เจ้า เอ๊ะ อ๋อ พี่ตั้มครับ อันนี้ผมถามนิดนึง สมมุติว่าถ้าผมไปเชียงแสนน่ะ ผมไปตั้งต้น อ่ะ ผมอาจจะตั้งต้นที่เชียงรายเนี่ย ผมก็สามารถไปเที่ยวพม่าก็ได้ ไปเที่ยวลาวก็ได้ หรือไปเที่ยวจีนก็ได้ใช่ไหมครับพี่ ใช่ครับ อ๋อ ใช่ครับ คืออย่างนี้ครับ ครับ มันตรงเชียงแสนเป็นด่านถาวร อ๋อ เรามี จะมีด่านถาวร ครับ ด่านถาวรคือเรามีพาสปอร์ตอะ คือคนทั่วโลกสามารถจะผ่านด่านนี้ได้ เจ้า เชียงรายมีอยู่สามด่าน ด่านแม่สาย ด่านเชียงของ และด่านเชียงแสน ที่เป็นด่านสากลนะครับ ครับ อ๋อ ครับ คนทั่วโลกสามารถเดินทางผ่านเข้าออกได้เป็นปกติ ครับ ต๋ามแผนตี้นี้เลย ต๋ามแผนตี้ ใช่ครับ ไปจีนก็ได้ครับ ไปจีนโดยเส้นทางทางน้ำ อ๋อ ครับ ครับ พี่ตั้มครับ ตอนนี้ใกล้ปีใหม่เนี่ย ยอดจอง ผมถามก่อนเลย เพราะเดี๋ยวเผื่อจะไปเที่ยว ยอดจองนี่เป็นไงบ้างครับพี่ ตอนนี้ใกล้เต็มหรือยังครับ ล่าสุดเนี่ย คืออย่างนี้ครับ ที่พักจังหวัดอะกำลังจะเปิด เจ้า กำลังจะเปิดวันที่ 1 ธันวา เจ้า ดูเมื่อตอนเย็นเนี่ย ท่านผู้ว่าแถลงว่า ล่าสุดวันเนี้ยมีเที่ยวบินเข้ามา 33 ลำต่อวัน โอ้โห เยอะนะ เยอะนะครับพี่ ครับ ครับ เมื่อตุลามีประมาณ แต่นี้เพิ่มมาเยอะมากครับ เพิ่มมาเยอะ เยอะมากครับ 33 ลำต่อวันนี่ นี่ขนาดยังไม่เปิด ยังไม่เปิด ยังไม่เปิดดีนะ ครับ ครับ ยังไม่เปิดครับ แล้วอันนี้ถ้าพูดถึง โอ้โห อย่างนี้ทางผู้ประกอบการเขาก็ต้องเตรียมพร้อมกันทุกๆ อย่างแล้วใช่ไหมครับ เพราะว่าคาดการณ์ว่าหนาวนี้ไม่เชียงใหม่ เชียงราย แม่ฮ่องสอนเนี่ย สามจังหวัดเนี้ยแน่น แน่นแน่นอนเลยใช่ไหมครับผม ครับ แน่นอนครับ ป้อเลี้ยงตั้มเจ้า เด่นๆ ของเจียงแสนเนี่ย ถ้าเฮาไปถึงเจียงแสนเนี่ย ป้อเลี้ยงแนะนำหื้อเฮาไปแอ่วตี้ไหนก่อนเจ้า อันดับแรกเนี่ย ต้องทำความรู้จักกับเชียงแสนหน่อย คือ ครับ เชียงแสนเนี่ย มันติดแม่น้ำโขงเนี่ย ประมาณ 30-40 กิโลเมตรนะฮะ ยาวมาก คือความยาว ยาว อ๋อ ยาวติดอำเภอเชียงแสนไปอะครับ ครับผม โอ้ แล้วก็หลักๆ ที่เป็นที่นิยมที่ผ่านมาก็คือเชียงแสนเป็นใจกลางเมืองเนี่ย ตั๋วอำเภอเนี่ยจะเป็นเปิ้นฮ้องเมืองโบราณนะครับ มันเป็นร้อยปีนะครับนะ เปิ้นฮ้องว่า เจ้า ครับ อันนั้นก็จะมีพระธาตุเก่าๆ เนี่ย อยู่ในกำแพงเมือง 2.5 ตารางกิโลเมตร ประมาณ 66 วัด โอ้โห ในเชียงแสนเนี่ยก่อเจ้า ในกำแพงเมือง 2.5 ตารางกิโลเมตร มันจะเป็นเมืองเก่าอะฮะ โอ้ แต่บ่มีคนอยู่นะฮะ เป็นโบราณสถาน แล้วจะมีวัดที่มีพระอยู่แค่สี่วัดในกำแพงเมือง ครับ แต่มีตุ๊เจ้าอยู่ ครับ วัด สี่วัด สี่วัด พูดถึงในกำแพงเมืองนะครับ ครับ เจ้า ในกำแพงเมือง ครับ แต่นอกกำแพงก็มีอยู่เป็นแหม 40-50 วัด ครับ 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 เชียงแสนมีวัดดังๆ เยอะนะครับ อย่างเช่น วัดพระธาตุจอมกิติ ครับ อ๋อ จื้อ อันนี้วัดสบรวกกำลังสร้างใหม่ วัดสบรวก เจ้า ครับ อันนี้อยู่สามเหลี่ยมทองคำครับ สวยมากนะครับ ครับ สวยครับ ครับ อย่างเปิ้นเน้นสีขาวเนาะ ครับ เน้นสีขาว ตังเชียงใหม่จะเน้นแบบสีทอง อย่างอี้เปิ้นมีแบบเป๋นฤดูกาลเปลี่ยนสีก่อเจ้า หรือว่าเป๋นสีขาวเลยตี้เจียงแสน ก็แบบแล้วแต่ครับ อันนี้คือวัดสไตล์ไทยใหญ่ครับ อ๋อ เจ้า คนไทยใหญ่ เชียงแสนมีความหลากหลายทางผู้คนเยอะครับ มี ครับ มี ชาติพันธุ์ เห็นว่ามีเป๋น 10 ชาติพันธุ์เนาะ ครับ เยอะครับ เจ้า เยอะมาก มีอาข่า มีเย้า มีม้ง มีจีนฮ่อ เจ้า เยอะหลากหลาย แล้วเวลาเปิ้นอู้นี่เปิ้นใจ๊ภาษาเปิ้น หรือว่าเปิ้นใจ๊ภาษากำเมืองเฮาเจ้า ส่วนมากก็เป๋นกำเมืองอะครับ กำเมือง ดี ดี เจ้า ถ้าคนตังบนดอยก็จะส่วนมากจะเป๋นภาคกลาง ภาคกลางก็จะอู้ พอเปิ้นลงมาเปิ้นก็จะมาอู้กำเมือง กำเมืองเหมือนเป๋นภาษาสากลของเปิ้นเนาะ ครับ ประมาณนั้นนะครับ ประมาณนั้นฮะ เจ้า ครับ แต่ตอนนี้ร้านอาหารทั่วไปเปิดแล้วใช่ไหมครับพี่ตั้ม เปิดหมดทุกร้านแล้ว กำลังจะถามว่า อย่างของวิวพลาซ่าอะ คำว่าพลาซ่าเนี่ยมันจะมีแบบเหมือนไนท์บาซ่าเจียงใหม่ เหมือนอี้ก่อเจ้า แบบมีแบบถนนคนเดิน มีข้าว มีของ ของตี้ระลึกของเชียงแสน ของอย่างอี้ก่อเจ้า จึงโขยพลาซ่าก็เป๋นห้องเช่าเล็กๆ นะครับ ก็มีคนมาเช่าหลากหลายครับ เดิมทีเนี่ย ผมจะทำเป๋นตี้จุดพักของนักท่องเที่ยว ครับ นะ แล้วก็มันเรื่องโควิดนี่ก่อนครับ มันก็เลย อ๋อ ต้องเปลี่ยนร้านอาหารแฟอย่างนี้ครับ เจ้า นั่งชมวิวน้ำโขงไปตวย ผ่อหันประเทศลาวตวยอี้เนาะ ครับ นั่นก็เจ้า แม่น้ำโขงมีความยาวประมาณเป๋นกิโลนะครับ ถ้าเฮานั่ง ความกว้างของมันนะฮะ นั่งชม นั่งผ่อ เจ้า ครับ มัน ความกว้าง มีลมพัด อ๋อ ความกว้างเป๋นกิโลเลยก่อเจ้า ความกว้างเป๋นกิโลเลยครับ โอ้โห ไก๋เนาะ ไก๋ครับ ไก๋ครับ แล้วลมมันจะเย็นมากเลยครับ ช่วงนี้มันก็ อากาศจะดีฮะ อากาศมันจะปลอดโปร่ง คนชอบมาแอ่วครับ เชียงแสนครับ โดยเฉพาะคนเชียงราย อยู่ เชียงแสนนี่คือกับสามเหลี่ยมทองคำนี่ก็คือตี้เดียวกั๋นก่อเจ้า ถ้าพูดถึงที่ว่าการอำเภอเนี่ย ก็จะห่างจาก เจ้า สามเหลี่ยมทองคำประมาณ 9 กิโลเมตรครับ ครับ 9 กิโลก็บ่ไก๋ บ่ไก๋ครับ ก็ข้าเจ้าเกยไปเนี่ย เหมือนกับแบบ เอ๊ะ มันเหมือนอยู่ตี้เดียวกั๋นเลย อยู่ใก้กั๋นเลย พอนั่งเรือไปได้สักเกิ่งแม่น้ำอี้เนาะ เฮาจะไปฝั่งปู๊น โทรศัพท์มือถือเฮาตี้เฮาใจ๊ในประเทศไทย มันบอกว่าขณะนี้เฮาอยู่ต่างประเทศ ใช่ครับ จะเป๋นก๋านใจ๊โทรศัพท์จากต่างประเทศ คุณอนุญาตก่อเนี่ย เจ้า ใช่ครับ มันจะมีโรมมิ่งขึ้นมาครับ ถ้าอยู่ใก้ๆ ใช่ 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 มันจะว่าเฮาเปิดโรมมิ่งต่างประเทศเลย ใช่ เจ้า ครับ จุดสีแดงๆ นะ เห็นไหม อันนี้คือ ที่ว่าการ อันนี้เขตเมืองเก่าก็จะอยู่ตรงเนี้ยครับ อ๋อ ครับ ครับ ก็อยู่ตรงนี้เลยใช่ไหมครับพี่ ว่าจริงๆ แล้วอย่าง เมืองเก่าตี้มีก๋ำแพงล้อมตี้ว่าจะ ใช่ครับ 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 ครับ อย่างเชียงรายครับ เชียงรายเป็นจังหวัดหนึ่งที่มีเสน่ห์มาก ที่แบบผมอะไปมาหลายครั้ง ผมชอบมากนะครับผม นะฮะ ครับ ไม่ว่าจะเป็น ผมเคยไปแบบ อันนี้เล่าเป็นประสบการณ์ให้ฟังครับพี่ตั้ม ครับ ไปขึ้นภูชี้ฟ้าครับ และรู้สึกจะไปขึ้นทางเชียงของหรือไงไม่รู้ครับ จริงๆ มีทางที่ดี มีทางที่ดี แต่ผมแบบเป็นพวกแอดเวนเจอร์เล็กๆ อะครับพี่ ครับ แล้วก็ไปกัน คือเป็นวิวที่สวยมากๆ นะครับ แล้วก็ โอ้โฮ ซึ่งเราแบบไม่เคยเจอวิวอย่างนี้มาก่อน เราไม่เคยเห็นเมฆที่มันแบบหมุนเร็วๆ อย่างนี้ครับพี่ ครับ เราไปเจอ ใช่ ลมมันแรงครับ โอ้ ลมมันแรง แล้วเราเห็นแบบ สวยๆ ครับ ใช่ สวยมาก ก็คงจะเหมือนกั๋นทั้ง 11 อำเภอตี้เปิ้นจะหื้อเป๋นอำเภอนำร่องเหมือนกั๋นเนาะ เหมือนกั๋นก่อเจ้า อย่างตี้คุณวุฒิเปิ้นอู้ว่าตี้เปิ้นเกยไปก็จะมีเหมือนตี้เชียงแสนเหมือนก่อเจ้า ป้อเลี้ยงตั้ม เชียงแสนเฮาก็มีเหมือนก่อเจ้า มีทะเลหมอกอะครับ เจ้า ทะเลหมอกครับ สวย ครับ ตอนนี้ก็เริ่มพอเห็นแล้วเนาะ เฮามีในเรื่องของก๋านชมวิวริมน้ำโขง เฮามีในเรื่องของแอ่วเมืองเก่า ตี้ในเขตก๋ำแพงเมืองเก่า เจ้า ครับ แต่ตี้เชียงแสนเฮามีหยังน่าสนใจ๋แหม กาแฟ กาแฟตี้ขึ้นจื้อ ครับ เชียงแสนแหมอย่างก็คือจะแนะนำเรื่องดอยครับ เจ้า เขามีดอยอยู่สองดอย ครับ นะครับ เจ้า ดอยที่หนึ่งคือดอยสะโง้ ไม่เคยได้ยินเลยครับ อยู่ตรงไหนครับพี่ โอ้ แต่ดังนะครับ อยู่ใกล้ๆ กับสามเหลี่ยมทองคำ อ๋อ เหรอครับ เจ้า บนยอดดอย ดอยสะโง้เนี่ยนะครับ เรา ตี้มี สามารถเนี่ยจะมองเห็นประเทศลาว สามประเทศ ก็คือไทย ลาว พม่า จะมองเห็น พม่า ชัดมาก อยู่บนยอดดอยนะครับ สูงก่อเจ้า รถขึ้นได้ก่อ รถขึ้นได้ครับ ใจ๊รถหยังขึ้น รถธรรมดาทั่วไปนะครับ รถเก๋ง รถเก๋ง รถหยังก็ได้ รถเครื่องก็ได้ ทะเลหมอกสวยมาก อ๋อ เจ้า แล้วบนดอยมีตี้พักก่อเจ้า อันไหนก็ฮะ แล้วบนดอยตี้เฮาขึ้นไปนี่มีตี้พักก่อเจ้า มี ตอนนี้ผมเข้าใจว่าน่าจะมีสัก 150 ห้อง 120 ห้องครับ อ๋อ มีตี้พักตวยแหม ครับ ได้เห็นพระอาทิตย์ขึ้น พระอาทิตย์ตกดิน อ๋อ เจ๋ง เจ้า ได้มองเห็นสามประเทศ เจ้า อันนี้เฮามองไปทางทิศตะวันออกนะครับ แต่ถ้ามองกลับไปทิศตะวันตก เฮาก็จะเห็นอยู่สามอำเภอ ก็คืออำเภอแม่สายกับอำเภอแม่จัน อ๋อ อำเภอแม่สาย โอ้โห มองไปเห็นขนาดนั้นเลย ครับ มันสูงแล้วมันมองได้ไกลมากครับ อ๋อ อันนี้คือดอยสะโง้ ถ้าคนในเชียงรายจะรู้จัก พอลงมาถึงแม่จันเลย เห็นอำเภอแม่จัน เห็นตั๋วเมืองเลย เห็นลูกดอยนางนอนเลยครับ เจ้า อ๋อ ครับ ตี้ละอ่อนอันหมู ตี้หมูป่าไปติดอยู่ พอเห็นเลย เป็นอีกหนึ่งสถานที่เลยเนาะ ครับ เห็นทั่วเลย แล้วแหมดอยนึ่งละเจ้า จื้อดอยหยังเจ้า แหมดอยเนี่ยก่ำลังเปิดใหม่ อันนี้เปิ้นฮ้องว่าสถานีพัฒนาการเกษตรพื้นที่สูงบ้านทานทอง บ้านทานทอง มีทะเลหมอก อยู่อำเภอเจียงแสน จะอยู่ตำบลแม่เงิน ตำบลแม่เงินก็จะอยู่ใก้ๆ อำเภอเจียงของครับ เจ้า ครับ แต่ตอนนี้ทุกที่พอ เชียง อะหยังก็ดอยตุงก็เจ้า ตี้เปิ้นจะทำใหม่นี่ เหมือนดอยตุงประมาณนั้นก็เจ้า ครับ หรือว่ามีลักษณะพิเศษอะหยังจาใด ตี้ก็จะมีสวนดอกไม้ตี้ผมส่งรูปไปหื้อดูนะครับเนาะ ครับ แล้วก็จริงๆ แล้วตรงนี้เนี่ย 30 ปี๋ตี้แล้วเนี่ย สวนดอกไม้ขึ้น เป็นดอยหัวโล้นหมดเลยครับ อ๋อ เปิ้นปลูกฝิ่น เจ้า แล้วทางการอพยพของอพยพนะครับ ลงไปตังลุ่ม เจ้า แล้วเปิ้นก็ปลูกป่ากั๋น อ๋อ ปัจจุบันเนี่ย เจ้า เป็นต้นน้ำตี้หล่อเลี้ยงตำบลบ้านแซวและตำบลแม่เงิน มีน้ำตกอยู่สี่ห้าน้ำตกตี้อยู่รอบๆ เนี่ยครับ โอ้โห ครับ ครับ อ๋อ แล้วก็เป๋นโครงก๋านหลวงเปิ้นเข้าไปดูแล ครับ ใช่ครับ ตรงนี้ก็จะมีสัตว์ป่าเยอะมาก อันนี้เป็นเส้นทางตี้ไปเจียงของครับ เจียงแสนเจียงของจะเป็นแบบนี้เลยครับ เลาะแม่น้ำโขง อ๋อ ถนนดี ถนนสวยมากนะครับ สี่เลนหมดเลยครับ จากเชียงรายไปเจียงแสนก็สี่เลนเลยครับ เดี๋ยวผมขึ้นรูปแล้ว พี่ตั้มลองอธิบายตามรูปหน่อยแล้วกันนะครับผม ได้ ได้ครับ เจ้า อย่างเส้นเนี้ยครับพี่ อันนี้เนี่ยชอบมากเลย เจ้า อ๋อ อันนี้คือเลาะริมแม่น้ำโขงไปประมาณกี่กิโลอะเจ้า เส้นทางนี้ยาว อันนี้ประมาณ 45 กิโลเมตรครับ ก็คือจากเจียงของไปเชียงแสน ครับ เจ้า ใช่ครับ ก็คือจะไปสิ้นสุดระหว่างสองอำเภอนี้ เต้าอั้นตี้คุณจะได้เลาะริมน้ำโขงบนถนนเส้นนี้ มีแหมครับ จาก ไปตางใดได้แหม จากเชียงของไปภูชี้ฟ้าอย่างคุณวุฒิอู้ติกาครับ ก็จะมี ใช่ ใช่ อ๋อ เส้นนี้ แต่เป็นระยะสั้นๆ ก็เป็นเส้นนี้ ครับ เส้นนี้จะเป็นเส้นตี้รถช็อปเปอร์วิ่ง รถมอเตอร์ไซค์อะ รถช็อปเปอร์ตี้เป็นคณะใหญ่ๆ ชอบมาวิ่ง อันนี้เขาถ่ายเมื่อใดเจ้า ก็หาถ่ายใหม่ๆ นี่เลยก่ะเจ้า ครับ แม่นครับ งามอะ เออ ครับผม งามเขียวขจีเลย ชอบ เส้นเดียวกัน โอ้ย ฝั่งนี้เป็นภูเขาเนาะ ฝั่งนี้เป็นแม่น้ำ แบบแม่น้ำที่มองเห็นต่างประเทศอะ โอ้โห เหมือนในหนังเลยเจ้า ต้องไป คุณวุฒิ เขาต้องไป ยินดีต้อนรับครับ เจ้า อันนี้คือเส้นเดียวกัน โอ้ เนี่ยคือ เส้นเดียวกันนะครับ เส้นเดียวกันครับ เส้นเดียวกันครับ เจ้า โอ้ สวยมากครับ โอ้ นี่ เคย แต่ข้าง เนาะ ข้างทางก็จะมีแบบว่าสามารถ สมมุติขับรถไปนะครับพี่ตั้ม แวะกินกาแฟ ก็จะมี แวะนั่ง แวะกินกาแฟ ชิลๆ มี จุดชมวิวมีให้ชมตลอดหรือเปล่าครับ เชียงแสนเนี่ยร้านกาแฟเยอะมาก อ๋อ ครับ ใช่ ใช่ ได้ ร้านสวยๆ ทั้งนั้นเลย ร้านสวยๆ ทั้งนั้นเยอะครับ โอ้โห คือถ้าจะไปตั้งใจว่าจะไปชมร้านกาแฟ ผมว่าในเชียงรายเนี่ยเยอะมาก แล้วเป็นวิวสวยๆ ทั้งนั้นเลยนะครับ เท่าที่ผมเคยไปนะครับ แล้ววิวนี่แบบ เจ้า ติดแม่น้ำอย่างเงี้ย โอ้โห เราอิจฉาเลยครับ เนาะ เกือบ 50 กิโลเนี่ย เฮาก็ใจ๊เวลาแบบเป๋นชั่วโมงได้เลยเนาะ ค่อยๆ ไป ชม ถ่ายรูป ถ่ายรูปฝั่งนู้นต่างประเทศ ครับ แล้วนอกจากเฮานั่งรถไปต๋ามถนนสวยๆ ตะกี้ เฮายังสามารถนั่งเรือได้แหมแม่นก่อเจ้า นั่งเรืออย่าง ถ้าเรือจากเชียงแสนไปเชียงของนี่จะบ่มี นอกจากเฮาเป๋นทัวร์ เป๋นกรุ๊ปไปก็จะมีไปครับ อ๋อ แล้วก็จะไปหลวงพระบาง เจ้า เราต้องผ่านเชียงของ อ๋อ อันนี้คือวงเวียนตี้ไหนคะเจ้า เปิ้นฮ้องวงเวียนช้างงูครับ อันนี้ก่อนจะถึงในตั๋วเมือง กำแพงเมืองอะ เปิ้นจะทำเป๋นสัญลักษณ์ เป๋นต๋ำนานนะฮะ เชียงแสนมันมีต๋ำนานช้างงู ผมบ่ค่อยฮู้รายละเอียด คือ ใค่ฟังเนี่ยเจ้า ช้างงู หัวเป๋นช้าง หาง ตั๋วเป๋นงูอะ อย่างประมาณเนี้ยครับ อ๋อ ผมว่า เรียกว่าช้างงูครับ ตี้ อันนี้คือตี้เจียงแสน มีเรื่อง ก่อนจะเข้าเจียงแสนครับ ก็จะมี ก่อนจะเข้าเจียงแสน ครับ ใช่ เจ้า เจียงแสนมีทั้งตำนานและประวัติศาสตร์ครับผม ครับ ทั้งสอง ครับ มีตำนานอย่างตี้น่าสนใจ๋ น่าฟัง โอ้ มี คงมี เล่าหน่อย เล่าหน่อย วันหนึ่งไม่จบแน่ เวียงหนองโลง มันอย่างเงี้ยครับ กิ๋นปลาไหลแล้วก็แผ่นดินทรุดไปเป๋นเวียงหนองโลง แม่ไม้ เกาะแม่ มีเกาะแม่ไม้อย่างเงี้ยครับ ซึ่งปัจจุบันเปิ้นฮ้องว่าทะเลสาบเชียงแสน เจ้า ตี้ผมส่งรูปไปหื้อดู มันจะเป๋นนกตี้มันจะอยู่บนเกาะอะครับ นก ลูกนกเต็มเลยครับ ทะเลสาบเชียงแสนนะครับ มันเป๋นตี้ดูนกเป็ดน้ำหลาก ครับ อ๋อ มีนกเป็ดน้ำ คนชอบมาส่องนกอะครับ คือคนนิยม เจ้า ชอบธรรมชาติอะ จะมาส่องนกตี้นี่ ถ้าคนอยากดูนกนะครับ เอากล้องไปก็จะ มาจากเมืองจีน หรือว่ามาจากเมืองลาว หรือว่ามาจากเมียนมา บ่ฮู้เนาะ หรือว่าอยู่ใน เป๋นนกในเมืองไทยเฮา ปกติถ้าช่วงหน้าหนาวก็จะเป๋นนกไซบีเรียบินมาเยอะ แต่มันก็มีนก โอ้ มาจากไซบีเรียเลย ครับ เป๋นนกน้ำนะครับ ว้าว ตี้เชียงแสน ตี้เชียงแสนมีอยู่สองนกตี้มาพัก นกน้ำเนี่ยจะไปอยู่ตี้ทะเลสาบ นกบกกับไซบีเรียจะไปอยู่ตี้สถานีเกษตรหานทองตี้ผมเล่าเมื่อกี้ เอา เปิ้นฮู้ตี้เปิ้นเลยกะ มันจะปลอดภัยสำหรับเปิ้นครับ อ๋อ คือเปิ้นบินไปเองเลยอะกะเจ้า ครับ ครับ อ๋อ อันนี้ฮ้องว่าหยังเจ้า ป้อเลี้ยง อันนี้คือตรงสามเหลี่ยมทองคำอะ เปิ้นฮ้องว่า อ๋อ ใก้ลานตือครับ เจ้า ครับ ใช่ พระ ตรงนี้เนี่ยผมเคยไปถ่ายรูป และตรงเนี้ยเป็นจุดที่เขาจะบอกว่าเป็นสามเหลี่ยมทองคำ ที่ก็จะมี ใช่ครับ เป็นเครื่องหมายเป็นสามเหลี่ยม จะมีลานตี้คนไปแอ่ว ถ่ายรูป ตรงนี้เป็นพม่า แล้วเฮามองฝั่งนู้นเราจะเห็นเหมือนคล้ายบ่อนคาสิโนอะ อยู่ตรงนี้ก็จะมองเห็น ตี้มันจะ เป็นแบบตึก ใช่ครับ แล้วก็ตึก แล้วก่อนเข้าตึกมันจะเป็นตี้โล่งๆ ครับ ก็จะบอกว่ามีกล้องวงจรปิดเต็มเลยนะ ถ้าใครเข้าไป พี่ตั้มครับ แต่ตอนนี้ ใช่ก่อ หรือว่า แม่นแล้วครับ แม่นแล้วครับ แต่ตอนนี้เรายังข้ามไป ป้อเลี้ยงเกยเข้าไปก่อเจ้า เขาปิดด่าน 2 ปี๋แล้วครับ อ๋อ ตอนนี้ยัง ก่อนหน้านั้นเกยเข้าไปก่อเจ้า ล่าสุดผมเข้าไปต๋อน เจ้า ตรุษจีนปี๋ 62 ครับ เจ้า ก่อน ก่อนด่านจะปิด ครับ ครับ ก่อนโควิด ประมาณกุมภา มีนาเมษามันปิด เจ้า ตรงนั้นมี ตรงนี้จะ ล่าสุดเนี่ยตี้ผมออกมา ตอนนั้นคนจีนมาอยู่หั้นประมาณเกือบแสนคนนะฮะ โอ้โห เยอะนะครับ เยอะครับ เยอะ เยอะครับ เปิ้นมาเยียะหยังอะเจ้า ก็อย่างตี้บอกก็คือว่าหลักๆ ของเปิ้นก็คือว่า เปิ้นก็มาทำธุรกิจ เหมือนอำเภอนึ่งอะ แล้วก็เปิ้นก็มีร้านอาหาร มีร้านค้า ไปเมืองจีนเลยอะเนาะ เข้าไปก็จีนเกิ่น อาหงอาหารก็จีนเลยครับ จีนล้วนๆ เลยครับ ไม่ต้องไปไก๋ มาตรงนี้ก็เจอประเทศจีนแล้วครับ เปิ้นไหลมาเถิงเจียงใหม่เนี่ยเนาะ เจียงใหม่มันก็จีนเต็ม ครับ เจ้า เพราะจริงๆ อาณาเขตเราติดกันด้วยนะครับ ใช่ไหมครับพี่ เจ้า พี่ตั้ม อย่างยูนนานใช่ไหมครับพี่ อย่างสิบสองปันนานี่ สิบสองปันนานี่อาณาเขตเขาติดกับบ้านเราหรือเปล่าครับพี่ อันนี้ผมถาม ถ้ามุมมองของผมมันติดทางเรือ อ๋อ ติดทางเรือ อ๋อ ติดทางเรือ แต่ถ้าทางบกเนี่ย เราต้องผ่านลาว เราผ่านลาว อ๋อ ผ่านลาวแล้วก็มาเชียงของแล้วข้ามสะพาน ตรงเชียงของกับลาวจะมีสะพานข้ามนะครับ อ๋อ เรา อ๋อ เป็นสะพานข้ามเลย อ๋อ ทุกทีที่เราเห็นรถคนจีนสมัยก่อนน่ะ มีทะเบียนจีนครับ ครับ ผ่านสะพานที่เชียงของนี่แหละครับ อ๋อ เจ้า ทั้งหมดน่ะ เข้ามาก็คือผ่านเชียงของ แต่เชียงแสนไม่มีสะพานนะครับ ข้ามไปลาว เจ้า มีแต่เรือ มีแต่เรือ เรือชาวบ้านวิ่งได้ตลอด โอ้โห ก็แค่นี้ก็โอเคแล้ว เจ้า ก็นอนในเวียงเชียงแสนก็ได้เนาะ เจ้า ครับ จากตั๋วอำเภอเมืองเจียงฮายไปเชียงแสนนี่กี่กิโลกะเจ้า ตอนนี้ประมาณ 55 กิโล มันมีเส้นทางใหม่ครับ หนตางใหม่ หนตางลัด เส้นทางเชียงแสนโชคดีอย่างคือมันมีท่าเรือ ท่าเรือ เจ้า ขนส่งสินค้าไปจีนนะครับ ครับ อ๋อ เปิ้นก็เลยอะทำสี่เลนนะครับ จากเจียงฮายไปเชียงแสนเลยครับ ใช้เวลาเดินทาง 40 นาที ก็ถึงเชียงแสนแล้วครับ โอ้ เท่านั้นเอง เจ้า แป๊บเดียว เส้นใหม่เลยครับ เนาะ ครับ เส้นใหม่เลยครับ เส้นใหม่เลย ทำพิธีเปิดหรือยังเจ้า เพราะว่าข้าเจ้าไปเมื่อปี๋แล้วนี่เหมือนว่าทำอยู่ เหมือนว่าใก้จะแล้วเอง มันก็เจ้า เปิดใจ๊แล้วครับ เปิดใจ๊แล้วครับ ใจ๊แล้วเนาะ ครับ มีภาพถนนก่อเจ้า คุณอุ้มมีก่อ อะหยังครับ ถนนใหม่ ถนนใหม่ ครับ ก็คือจากแยกวงตะกี้อะเนาะ คล้ายๆ ประมาณนั้น ครับ เนาะ หกเลนหรือว่าแปดเลน สี่เลนฮะ ข้างละสอง สี่เลน อ๋อ ครับ โอเค ไปเชียงแสน 40 กิโล 50 กิโลจากอำเภอเมือง ครับ 55 กิโลประมาณ เส้นใหม่นะครับ ครับผม เส้นเก่าก็ประมาณ 60 โลครับ อ๋อ ครับ ก็คือนี่เฮาผ่านแม่จัน แต่เส้นใหม่บ่ต้องผ่านครับ ไปเลย บ่ต้องผ่านเลย อ๋อ ครับ เพราะแม่จันจะมีโค้งเยอะหน่อยเนาะ ใช่ครับ อ๋อ ได้ถนนเส้นใหม่ คือตัดเข้าไปเชียงแสน เอารถส่วนตั๋วไปก็ได้ละ คุณวุฒิเจ้า ครับ อ๋อ จะได้ล่าเรื่องของ ผม บ้านกับเจ้าเนาะ ใช่ ผมอะ เชียงแสนมันมีแบบธุรกิจรถเจ้าก่อเจ้า ธุรกิจรถเจ้าเจียงแสนมีครับ เจ้า แต่มีน้อย มีน้อยครับ ก็คือเฮาสามารถเรียกแกร็บจากในตั๋วเวียงมา ครับ มาได้เนาะ มา ครับ ครับ แต่อย่างผม ที่เชียงแสน ผมเที่ยวนะครับ เวลาผมไปเชียงรายเนี่ย หนึ่ง ผมก็จะจองรถจากกรุงเทพไปครับ หมายถึงว่าผมนั่งเครื่องบินไปครับพี่ แล้วก็ไปลงที่เชียงราย ครับ จากเชียงรายปุ๊บก็มีรถเช่าเข้ามาจอดรอที่สนามบินเลย ใช่ ใช่ ใช่ครับ บริการรถเช่าตี้เจียงฮายค่อนข้างจะมีเยอะเนาะ ใช่ มีเยอะ ก็จะขับ มีเยอะ เฮาก็ไปใจ๊บริการคนในท้องถิ่นดีกว่า ใช่ ไปเที่ยว นะ เฮาไปถึงตรงนั้นแล้ว ไปเที่ยว เนี่ยแหละครับ โอ้โห สนุกมาก เอา ป้อเลี้ยงแนะนำเฮาดีกว่า คุณวุฒิ ป้อเลี้ยงแนะนำเพิ่มเติมต่อเลยเจ้า หื้อฟังต่อว่าตังเชียงแสน เจ้า ครับ เจียงแสนก็ตะกี้พูดถึงดอยสะโงนะครับนะ ครับ เจ้า ดอยสะโง ดอยสะโง เจ้า ครับ แล้วก็ดอยตี้โครงการ มีทะเลหมอก ตี้ ครับ ทะเลหมอก เจ้า ครับ ตี้ดอยตี้สองตี้ว่าโครงการหลวงเปิ้นทำหื้อ อันนี้ดอยสะโง จื้อดอยหยังก่อเจ้า บนดอยสะโง อ๋อ ดอยเปิ้นฮ้องดอยทานทองครับ เออ อ๋อ ดอยทานทอง ครับ แต่ถ้าจะฮ้องกั๋นทั่วไปก็เปิ้นฮ้องว่าสถานีพัฒนาการเกษตรพื้นที่สูง อ๋อ บ้านทานทอง เจ้า ครับ น่าแอ่วครับ สวยครับ ไปแบบสงบๆ นะ เชียงแสนหมดเลย ครับ ใช่ครับ อันนี้สามารถไปกางเต็นท์ได้ก่อเจ้า ใช่ครับ กางเต็นท์ได้ครับ ใช่ครับ ทะเลหมอก บนทานทองกางเต็นท์ได้อย่างเดียวครับ มหาสมุทรหมอกเลยนะเนี่ย บ่ใจ้ทะเลนะ บ่ใจ้ทะเลหมอกนะ มหาสมุทรเลย เจ้า อันนี้ ครับ อันนี้คือหยัง เจ้า อันนี้ดอยสะโง อันนี้คือเมื่อวาน ดอยสะโงครับ เมื่อวานเนาะ ครับ พื้นตี้ว่าเฮาสามารถกางเต็นท์ได้ อี้มันก่อเจ้า ใช่ครับ มีทั้งกางเต็นท์ มีทั้งบ้านพัก มีทั้ง ปลอดภัยเนาะ ครับ ครับ ปลอดภัยครับ เจ้า เรื่องราวตางชายแดนอย่างอี้จะบ่มีปัญหา มีความเป๋นปี้เป๋นน้อง นะครับ บ่เกยมีปัญหาเรื่องหมู่นี้เข้ามาเกี่ยวข้องเลยครับ บ่มีก๋านกระทบกระทั่งครับ คนลาวก็ยังเข้ามาหาป๋าแถวฝั่งไทยแหละครับ อันนี้คือเทศกาลแข่งเรือก่อเจ้า แข่งเรือพาย ครับ เจียงแสนเนี่ยมีงานใหญ่ๆ เยอะนะครับ งานสงกรานต์นี่ 7 วันนะครับ จัดอะ โอ้โห ครับ จัด 7 วัน จัดเล่นน้ำนี่ก่อเจ้า หรือว่ามีหยังพิเศษ จัดงาน แล้วเปิ้นจะดังเรื่องประกวดนางงามนะครับ เจียงแสน อ๋อ ไปเวทีระดับประเทศหลายเวที ต่อเนื่องจากเวทีลอยกระทงก็จัดใหญ่ครับ เจ้า เพราะว่าอยู่ใก้แม่น้ำ ใช่ครับ แข่งเรือนี่คือมีประเทศเพื่อนบ้านเฮามาแข่งตวยเฮาก่อเจ้า มีลาว ไทย แล้วก็มีจากภาคกลางก็ขึ้นมาแข่งก็มีครับ อ๋อ ครับ แต่ช่วง จัดช่วงไหน หน้าร้อน หน้าสงกรานต์ครับ อ๋อ จัดตี้ 7 วันในงานสงกรานต์นี่เนาะ เจ้า ครับ เจ้า ถ้าในช่วงปี๋ใหม่ไทยอี้ลอเจ้า ตี้จะใก้จะเถิงนี่ ปกตินี่เฮามีก๋านมีงานเทศกาลก่อเจ้า ทุกทีก็จัดเคาน์ดาวน์สี่แผ่นดินเหมือนกั๋นครับ โอ้โห สี่แผ่นดิน คือมีจีนมาตวย ใช่ครับ ใช่ครับ มีจีน ไทย พม่า ลาว ครับ สี่จีน ครับ ปี๋นี้แทบบ่ได้จัดนะครับ มีก๋าน ประกวดแบบนางงามสี่ประเทศนี่อี้มีก่อเจ้า มีครับ โอ้โห น่าจะเข้าท่าเนาะ ได้ไปดูแบบสาวๆ ต่างประเทศอะ คุณวู้เจ้า มีประกวดชนเผ่าก็มีครับ มีหลากหลาย ครับ เจียงแสนครับ งานเทศกาลใหญ่ๆ ตี้เจียงแสนมีเยอะครับ มีประกวดก๋องใหญ่ ประกวดโคมไฟหยังก็มีครับ อ๋อ โค เอาเหมือนตี้ลำพูนนะฮะ ก็ตี้เชียงแสนก็จะได้ยิ่งใหญ่เหมือนกั๋นครับ เจ้า จัดช่วงไหนอะเจ้า ถ้าโคมก็ลอยกระทงเนี่ยครับ อ๋อ แต่นี่ก็คือบ่ได้จัดงาน แต่ประดับโคมกั๋นอย่างเดียว ผมส่งรูปไปให้ดูครับ ครับ เอ๊ะ ผมมีรูปเท่านี้ครับ ครับ อ๋อ ครับ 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 รูปประดับโคมตี้คุณวุฒิเอามีพระเจ้า ไม่ เดี๋ยวมันมีอยู่ภาพหนึ่งครับ เดี๋ยวให้พี่ตั้มอธิบายอันนี้หน่อยดีกว่าครับ เห็นเขาส่งมาให้ อันนี้ครับ คืออันนี้คือ คือตัวนี้คือ ไม่ใช่ครับ อันนี้ก็คือเป็นโครงการหนึ่งของคิงโรมัน ของเขตเศรษฐกิจพิเศษจีนนะครับ ครับ คือพื้นที่ที่เขาทำ ที่ฝั่งคิงโรมันเนี่ย เอาง่ายๆ แล้วกั๋นนะครับ เปิ้นเป๋นเมืองใหญ่มาก แล้วเขาวางแผนไว้ว่าป๋ายปี๋ 65 เนี่ย จะมีคนจีนเนี่ยย้ายมาอยู่ตรงคิงโรมันเนี่ยประมาณ 200,000 คน โอ้ เยอะมากนะครับ 200,000 คน ครับ ตรงในเมือง เนี่ย ตรงนั้นก็เป๋นอะหยังก็ นะครับ อะหยังเศรษฐกิจพิเศษอย่างหั้นมั้งคะเจ้า ใช่ครับ ใช่ครับ เป๋นเขตเศรษฐกิจพิเศษ อันนี้เป๋นสนามบินตี้วงกบนะฮะ สนามบิน ครับ เจ้า เข้าใจว่าเป๋นสนามบินของลาวอะครับ ตี้เดิมทีมันมีสนามบินตี้ตรงข้ามเจียงของอะฮะ ตี้เปิ้นฮ้องว่าห้วยทราย เปิ้น เจ้า เปิ้นบ่สร้างตี้หั้นแล้ว เปิ้นมาสร้างตี้นี่ อ๋อ ครับ ซึ่งผมบ่แน่ใจ๋ว่ามันเป๋นภายในประเทศหรือว่าต่างประเทศตวยนะครับ ตี้เขาทำเนี่ย ยังข่าวยังบ่ชัดเจน แต่ถ้าเป๋นภายในประเทศเนี่ยแน่นอนอยู่แล้ว แต่ต่างประเทศเนี่ย บางสายก็บอกว่า อาจจะเป๋นแค่เหมาลำมาจากจีนแค่นั้นเอง อ๋อ ของลาว ครับ สร้าง ส่วนมากตี้บินไปก็คือจะเป๋นเครื่องบินจากจีนเนาะ นี่น่าจะเป๋นเปิ้นก๋านค้าธุรกิจ ก๋านค้า ครับ เนาะ แบบบ่ใจ้ท่องเที่ยวกาอันเนาะ ก็นอกจากเครื่องบินส่วนตั๋วไปก็ ครับ บ่มีอะหยังก็พาณิชย์ เหมาลำก็น่าจะเป๋นเรื่องธุรกิจ น่าจะคนมาเล่นเนี่ยประมาณเนี้ย ครับ ใช่ครับ เพราะว่าคนมีตังค์อะอยู่ตรงนั้นก็น่าจะเป๋น ตึกนี้ 20 กว่าชั้น ครับ เมื่อคืนนี้แสงไฟเต็มไปหมดเลยครับ แบบเนี้ยครับ มองจากเชียงแสน อ๋อ มองจากเชียงแสนไปจะเห็นภาพนี้เลย อ๋อ สวยมากนะครับ ต๋อนแรกคือ ใช่ครับ ข้าเจ้าเห็นภาพนี้ ข้าเจ้ากึ๊ดเถิงแบบเฮานั่งเรือจากฮ่องกงไปเซินเจิ้นอะ แล้วจะเห็นวิวประมาณนี้ ใช่ครับ เนาะ ใช่ครับ อันนี้คือภาพจากเชียงแสน โอ้โห ผมต้องไปเถิงเมืองนอกเมืองนาละ แอ่วในเมืองไทยเนี่ยเนาะ อลังก๋านแล้วเนี่ย เหมือนเฮานั่งเรือฮ่องกงเซินเจิ้นเลย ครับ เรือไปเป๋นเมืองจีนเลยครับ ตรงภาพ เนาะ ครับ อันนี้เฮาก็เห็นต่างประเทศเหมือนกั๋น เท่กว่าเนาะ ครับ เออ เจ้า โห สวยมากครับ ครับ เนาะ เถิงว่าแบบป้อเลี้ยงได้ไปอยู่เจียงแสนแล้วแบบ โอ้ ปิ๊กเจียงใหม่เลย เนาะ มีมนต์ขลังแบบนี้นี่เอง น่าอยู่ครับ เจียงแสน เจียงฮายเป๋นเมืองอบอุ่นครับ น่าแอ่ว ไปไหนก็ ข้าเจ้ามีลูกน้อง มีลูกน้องเกยทำงานตวยเนี่ยเจ้า ลูกน้องหลายคนไปอยู่เจียงแสน แล้วเวลาเขาก็จะ พี่ เดี๋ยวผมจะกลับไปช่วยงานพี่นะ อย่างอินประมาณนี้เนาะ ครับ ผ่านมาปะจะเป๋น 10 ปี๋ บ่มีใครปิ๊กมาสักคนเจ้า อยู่เจียงแสน ได้ก็ปิ๊กมาแอ่วหา ครับ ส่วนมากจะเป๋นไปทำร้านกาแฟเจ้า ครับ ตี้ป้อเลี้ยงว่าร้านกาแฟงามๆ แล้วก็กาแฟต๋ามตางเหนือนี่ส่วนมากเปิ้นก็จะเป๋นกาแฟปลูกเองต๋ามดอยอย่างนี้เนาะ ครับ ก็จะเป๋น ใช่ครับ ออร์แกนิก เป๋นกาแฟสดเจ้า ครับ น่าประทับใจ๋หลายอย่างเจ้า ครับ ป้อเลี้ยงอยากเล่าหยังเพิ่มเติมตางเจียงของเจ้า เดี๋ยวนี้ ครับ ได้เห็นแบบ โอ้โห เจียงแสนนี่มันก็มี เจ้า บางคนก็จะชอบแนวธรรม เจียงแสนจะธรรมชาติค่อนข้างเยอะครับ มันก็ เจ้า ในเมือง ใน ไปแล้ว ใกล้ๆ เหมือนเวียง เวียงนึ่งเลยเนาะ มันมีหมู่บ้านควายก็มีนะครับ หมู่บ้านควายคือ คือเปิ้นก็จะมีอาชีพเลี้ยงควายกั๋นอย่างเดียวอะครับ บ้านเนี่ย อ๋อ กะเจ้า ก็อย่างตี้ ตึงหมู่บ้านเลี้ยงควายอย่างเดียวเลย ครับ เอาไว้ 25 หื้อเปิ้น อ๋อ แล้วเอาไปหื้อ อะหยังก็เปิ้นฮ้อง ป้อเลี้ยงก๊าควายต่อ หรือว่าเอาไว้ ไถนาอย่างสมัยก่อน เปิ้นเลี้ยงไว้เพื่อขายมั้ง ครับ ครับ ขายครับ อ๋อ ตี้ผมฮ้องว่าหมู่บ้านควายบ้านห้วยเกี๋ยงนะครับ ห่างจากตั๋วเมืองประมาณสัก 3-4 โลอะครับ เป๋นตี้ของสาธารณะ แล้วเปิ้นเอาหื้อควายเลี้ยง ก็จะเป๋นประมาณ 25 หลังคาเรือน เจ้า ครับ หลังคาเรือน คนฝรั่งอย่างอี้ตี้ไปแอ่วผ่อนักเนาะ ชอบครับ เปิ้นเห็นควายก็คือของแปลกประหลาด ของคนเมือง คนไทยก็ชอบนะครับ เพราะบ่เกยเห็น คนไทยก็ชอบ คือชอบ แต่ว่ากั๋วมันขวิดหัวเฮาไง ก็เลี้ยง ครับ ดูไกลๆ อะ อันดีเจวุฒิเกยขี่หลังควายก่อเจ้า อ๋อ ไม่เคยครับ ไม่เคย ข้าเจ้าเกยนะ ข้าเจ้าเกยเจ้า คือถ่ายทำอย่างเงี้ย อ่ะ ครับ เปิ้นลุ้น เปิ้นแบบซุยอะ เปิ้นซุย อ่ะ เอาก็เอา อย่างเงี้ย เจ้า ถ่ายภาพ ถ่ายหยังหื้อเปิ้นน่ะ เอาก็เอา เอาขึ้นหลังควาย ใจ๋สั่นกั๋วเหมือนกั๋นนะ ครับ แล้วป้อเลี้ยงลอเจ้า อ่ะ ป้อเลี้ยงเกยขึ้นหลังควายก่อเจ้า เกยขึ้นสมัยละอ่อนแล้วครับ เนาะ เนี่ยนะ กั๋วเปิ้นขวิดหัวเฮา อยู่ห่างๆ อ๋อ อยู่ห่างครับ อยู่ห่างได้อยู่ครับ ครับ คาดว่าถ้าเปิดประเทศแล้วเนี่ย นักท่องเที่ยวไทยกับนักท่องเที่ยวต่างชาตินะครับผม พี่ตั้มคาดว่าสัดส่วนจะเป็นประมาณยังไงครับผม เท่าที่พี่ตั้มคาด คืออย่างนี้นะครับ เจียงแสนเนี่ย ครับ เอาข้อมูลปี๋ 62 ก่อนนะครับ เจ้า ครับ ปี๋ 62 ก็คือว่า ปี๋ เจ้า นักท่องเที่ยวเนี่ยส่วนมากก็จะมาที่สามเหลี่ยมทองคำอะ วันหนึ่งเนี่ยประมาณ 3,000 คน พระสามเหลี่ยมทองคำจะดังที่สุดเลย เจ้า 3,000 คนต่อวัน ต่อวันนะฮะ 3,000 คน ก็ประมาณปี๋ละล้านนะครับ เจ้า ปี๋ละล้าน นักท่องเที่ยวตรงเนี้ยจะเป๋นนักท่องเที่ยวตี้ทุกชาติฮะ มาอยู่ตรงนี้ ครับ เพราะว่าเขาอยากนั่งเรือแล้วข้ามไปตี้เกาะดอนซาว ของคิงโรมัน ข้ามไปลาวโดยไม่ต้องใช้เอกสารนะครับ เป๋นเกาะ มันเหมือนว่า อ๋อ ครับ ได้ไปเหยียบประเทศลาวสักกำนึ่งเนี่ยครับ แล้วก็ อย่างประมาณเนี้ย แต่ว่าเฮาเข้าไปเตียวไปอยู่สัก 2-3 วันอี้บ่ได้ ได้ เฮาต้องผ่านด้วยพาสปอร์ตครับ แต่นักท่องเที่ยวต่างชาติเนี่ยเขาจะต้องมีวีซ่านะครับ เวลาเข้า เจ้า ประเทศ แต่อันเนี้ยมันต้องมี คือสามารถที่จะข้ามไปเกาะดอนซาว ไปซื้อของไปอย่างเงี้ยครับ อ๋อ แล้วก็กลับขึ้นมา เกาะดอนซาว เจ้า ครับ ดอนซาว ในพื้นที่นี้ เกาะดอนซาว ตรงนี้ เดี๋ยวสุบ้านนะเจ้า เกาะดอนซาวนี่คืออยู่ตี้ประเทศพม่า แม่นก่อเจ้า อยู่ประเทศลาว ตี้ว่าเฮาข้ามไปแอ่ว คืออยู่ประเทศลาว อยู่ประเทศลาว แต่กำว่าซาวนี่เหมือนกำเหนือบ้านเฮาเลยเนาะ เป๋นภาษาลาวครับ ซาว ภาษาลาว ถ้าซาวนี่แปลว่าหยังอะเจ้า อ๋อ แม่น แม่น เอ๊ะ ผมบ่แน่ใจ๋ครับ เจ้านึกว่า เอ๊ะ นึกว่าคนไทยตังเหนือไปเปิดกาดอยู่ประเทศลาว ดอนซาวอี้ ดอน ดอลลาร์อี้เนาะ แล้วก็ซาว คือซาว เริ่มจาก 20 บาทบ้านเฮาเนี่ย ครับ ครับ อันนี้คิดประวัติเองอะเจ้า ครับ อ๋อ แล้วก็ แล้วส่วนใหญ่เปิ้นขายหยังเจ้า ตี้นักท่องเที่ยวเปิ้นไป ก็จะขาย ชาวบ้านขายของ ขายของกระเป๋าก๊อป พวกของก๊อปปี้อะ อ๋อ จีนอะเยอะครับ อ๋อ ก๊อปเกรดเอ ขายบุหรี่ ขาย เหมือนแม่สายอี้เนาะ ใช่ครับ ใช่ ขายงูดอง เจ้า งูดอง ตะขาบดองเนี่ยครับ อ๋อ มีตวย อ๋อ ดองเหล้าอะฮะ ดองตะขาบดอง ตุ๊กแกดองนี่เหรอ โอ้ย จ๋ำจื้อกาดไว้นะเจ้า ดอนซาว ดอนซาว แต่ถ้าเกิด ถ้าหมายถึงว่าเหตุการณ์โควิดปกติแล้วปุ๊บเนี่ย เราไปเที่ยวเนี่ย เราก็ข้ามไปเที่ยวได้ จับจ่ายซื้อของอะไรเสร็จก็สามารถกลับมาอะไรอย่างเงี้ยได้ตามปกติใช่ไหมครับ ได้ปกติ ได้ปกติครับ นักท่องเที่ยวไทยนี่ ก็รอลุ้นปี๋ใหม่ เอ้ย คือคนไทย 1 ธันวา ใช่ คนไทยต้องถือพาสปอร์ตไปไหมครับ ไม่ต้องถือใช่ไหมครับพี่ ถ้าไปเข้าที่เกาะดอนซาว ถ้าไปดอนซาว ไม่ต้องครับ ไม่ต้องนะ ใช้บัตรประชาชนเหรอครับ ครับ ใช่ เอาเอกสารให้คนเรือครับ เขาก็จะ อ๋อ แต่ไม่ต้องทำ ก็เป็นเกาะฮะ เอาไปเหยียบ ต้องจ่ายค่าธรรมเนียมหยังก่อเจ้า นิดหน่อยครับ 10-20 บาทอะไรประมาณเนี้ย ค่านั่งเรือ เหมือนแม่สาย 30 บาทเองเนาะ ครับ ประมาณนั้นนะครับ เจ้า แต่ถ้าจะข้ามไปเขตเศรษฐกิจพิเศษน่ะ เฮาก็ต้องใช้พาสปอร์ตข้ามไปหรือ border pass สองอย่าง อ๋อ ใช้บัตร บัวระพาก็อยู่ได้ บัวระพาก็ 3 วัน 2 คืน ถ้าพาสปอร์ตก็ ถ้าคนไทยก็ 1 เดือนครับ เป๋นนักท่องเที่ยวเข้าไป อยู่ได้ 1 เดือน ครับ เจ้า มี อันนี้ตี้เฮาอู้มานี่ก็ส่วนใหญ่ของเจียงของแล้วเนาะเจ้า มีหยังเพิ่มเติมแหมก่อเจ้า ป้อเลี้ยง ตางเจียงของ ก็คืออย่างนี้ครับ ด่าน ตม. ตี้มันข้ามไปเขตเศรษฐกิจพิเศษเนี่ย คือจะมีคนจีนเนี่ยตี้เดินทางจากเมืองจีนนะครับ มาลงตี้สนามบินเจียงฮายนะครับ นี่ก็นั่งรถมา แล้วก็มาออกประเทศเพื่อข้ามไปเขตเศรษฐกิจพิเศษ ก็ตรงนี้ก็ออกไปปี๋นึ่งประมาณ 500,000 คน ครับ เจ้า ไปทำงาน ไปทำธุรกิจค่อนข้างเยอะครับ เจ้า ค่อนข้าง เอ๊ะ เชียงแสนหรือว่าเชียงของตี้จะอยู่ใก้จังหวัดน่านเจ้า เชียงของก่ะ บ่อยู่ใก้ครับ ไก๋ครับ ไม่ไก๋ ไก๋เหมือนกั๋นนะ ก็ไก๋ ไก๋ครับ คน ไก๋ ไก๋อยู่ครับ ไก๋อยู่ ก็เป๋น ไก๋อยู่นะ 200-300 โลครับ ครับ แต่ตี้ทางพี่ตั้มบอกว่าคือคนตี้ทำธุรกิจส่วนมากเนี่ย จะนิยมตี้แบบนั่งเครื่องบินมาลงตี้เชียงราย แล้วก็จะต่อไป คนจีนนะครับ จะง่ายกว่า คนจีนนะครับผม จะต่อ ครับ ไปทางนี้จะง่ายกว่า จะง่ายกว่าใช่ไหมครับผม ถ้าคนจีนมาจากมณฑลยูนนาน คือสองปันนาเนี่ยนะครับ เขาก็จะมาทางรถหรือทางเรือ ครับ แต่ถ้าคนจีนเนี่ยอยู่ทางเหนือๆ ไปนะครับ ทางปักกิ่ง ทางอะไรพวกนั้นน่ะ เขาต้องนั่งเครื่องมาลงตี้สนามบินเชียงราย อ๋อ เพราะสนามบินเชียงรายเป๋นสนามบินนานาชาตินะครับ เป๋นสนามบินนานาชาติครับ เมื่อก่อนสายการบินเครื่องจากจีนมาหลายสายการบินนะครับ สามสี่สายการบิน มาลงตรงนี้ เจ้า ครับ โอ้ กั๋นเกาะเพลินๆ อยู่เจ้า ป้อเลี้ยง ถึงช่วงสุดท้ายของรายก๋านละ ป้อเลี้ยงอยากฝากหยังตางเชียงแสนเพิ่มเติม เจิญเลยเจ้า ครับ ก็อยากจะเชิญชวนนักท่องเที่ยวนะครับ ตี้เข้ามาแอ่วตี้เจียงแสนนะครับเนาะ เจ้า เจียงแสนได้เตรียมตั๋วผู้ประกอบการเนี่ย คือฉีดวัคซีนครบ 100% แน่นอนครับ สำหรับผู้ประกอบการนะครับ แล้วก็เราก็ยินดีต้อนรับนักท่องเที่ยวที่ฉีดวัคซีนมาเหมือนกัน เพราะเฮาก็อยากได้เมืองของเฮาเนี่ยปลอดภัยนะครับ ทั้งสองอย่าง ฉะนั้นผู้ประกอบการที่เชียงแสนก็จะ เวลาจะฮับนักท่องเที่ยวก็จะดูว่าคุณมีใบที่รับรองว่าฉีดวัคซีนครบตามที่ทางการหื้อไว้ก่อ หรือว่าตรวจ ATK มาไม่ อย่างต่ำ 72 ชั่วโมง อย่างประมาณเนี้ยครับ ครับ เฮาก็เชียงแสนมีที่เที่ยวเยอะ มีความหลากหลายทางวัฒนธรรม มีชนเผ่า มีสถานที่อย่างที่เคยได้นำเรียนไว้นะครับ ขอเชิญชวน ชาวเชียงแสนยินดีต้อนรับนะครับ ครับผม ครับ ครับผม ขอบคุณนะเจ้า ขอบคุณป้อเลี้ยงนักๆ เลยเจ้า ไว้เนาะ ครับ ตังทีมงานจะปากั๋นไปแอ่วเชียงแสนพ่องเจ้า คุณผู้ชมเลยเนาะ ถ้าสนใจ๋ก็ติดต่อตังป้อเลี้ยงก็ได้เน่อ ถ้ากึ๊ดไปเชียงแสนกึ๊ดหาใผบ่ออกเนาะ กึ๊ดตึงหาป้อเลี้ยงตั้มเนาะ ป้อเลี้ยงตั้ม วชิระ รัศมีจันทร์ เจ้าของโขงวิวพลาซ่านะเจ้า สำหรับวันนี้ตังรายก๋านเจียงใหม่มหานครก็ขอขอบคุณต้านจ๊าดนักนะเจ้า ตี้มาอู้มาจ๋าเรื่องของเชียงแสนหื้อเฮาได้ฟังต๋ามกำเรียกร้องของคุณผู้ชมเจ้า เดี๋ยวโอกาสต่อไปเฮาจะเจิญต้านมาอู้จ๋าเพิ่มเติมเนาะ หื้อเปิดแหล่งก๋านท่องเที่ยวแต๊ๆ แล้วเนาะ จะต้องมีความแตกต่าง จะต้องมีอะหยังตี้น่าสนใจ๋แหมจ๊าดนัก สำหรับวันนี้ขอบคุณป้อเลี้ยงนะเจ้า สวัสดี ขอบคุณครับ เจ้า พี่ตั้มครับ ขอบคุณครับ เพชร ขอบคุณวุฒิครับ ขอบคุณมากครับ ครับ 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 คุณผู้ถ่ายไปนะเจ้า แล้วข้าเจ้าอยู่คนนึ่ง ขอบคุณนะเจ้า จะได้ขอบคุณตังป้อเลี้ยงตั้ม วชิระ รัศมีจันทร์ แล้วก็ปี้น้องตังอำเภอเจียงแสนนะเจ้า ฟังดูแล้วเป๋นเมืองตี้น่าฮัก น่าสนใจ๋ น่าไปนะเจ้า พระเจ้ามีพระพุทธรูปเป๋นพระปางเชียงแสนอยู่เนาะ ก็ไหว้สักการะอยู่เหมือนกั๋นเนาะ ก็ขอสาธุเจ้าไปเถิงปี้น้องตังเชียงแสน ถือว่ามีบุญนักล้ำเหลือเจ้า ตี้ได้อยู่เมืองตี้สวยงามจะอี้เนาะ แถมมาปออยู่ใก้ประเทศ ต่างประเทศแผวสี่ประเทศปู้นละเจ้าเนาะ แต่ละเทศกาลเปิ้นก็จะมีก๋านมาฮ่วมไม้ฮ่วมมือกั๋น บ่ว่าจะเป๋นตังปี้น้องตังลาว ตังเมียนมา ตังจีนนะเจ้า ก๊าขายธุรกิจก็ดีเนาะ ไปเถิงเชียงแสน นั่งเรือแอ่วไปฝั่งปู๊นนะเจ้า ผ่อไฟเมื่อค่ำเมื่อคืนนะ เขาเจ้าบอกแล้วว่าเหมือนฮ่องกง เหมือนซวนเจิ้นเลยเจ้า บ่ต้องไปไก๋เถิงต่างประเทศ วันนี้มีบัตรประชาชนคนไทยเฮาเนี่ย ก็ไปแอ่วเชียงแสนได้ เพิ่มเติมก็คือเนาะ ใบฉีดวัคซีนป้องกันโควิดหื้อเรียบร้อยนะเจ้า จะได้ไปแอ่วแบบสบายอกสบายใจ๋เนาะ วันนี้ท่านประธานชมรมผู้ประกอบธุรกิจท่องเที่ยวอำเภอเชียงแสน ก็มาออกรับรองแล้วว่า 1 ธันวาคมนี้เนาะ ตางจังหวัดเจียงฮายเปิ้นก็จะเปิดจังหวัดยินดีต้อนรับนักท่องเที่ยว แล้วตางจังหวัดเปิ้นก็ได้เตรียมก๋านป้องกันไว้หื้อเรียบร้อยเจ้า ปากั๋นไปแอ่วเนาะ คุณผู้ชมเจ้า กับรายก๋านอู้จ๋ากำเมืองตางเจียงใหม่มหานครนั้น แพร่ภาพออกอากาศจากอาคารวังสิงห์คำ อำเภอเมือง จังหวัดเจียงใหม่นะเจ้า กู้วันจันทร์ วันอังคาร วันพุธ และวันพฤหัสบดีเจ้า ก็จะปะกั๋นอยู่อาทิตย์ละ 4 วัน วันนี้ก็เป๋นวันจันทร์แรกนะเจ้า ตี้ของสัปดาห์ตี้เฮาได้ปาป้อเลี้ยงตางเชียงแสนมาอู้มาจ๋า มาเล่าสู่กั๋นฟังนะเจ้า จะใดก็ฝากไว้ตวยเนาะ ทีมงานเจียงใหม่มหานครเฮาก็เป๋นห่วงเป๋นใยนะเจ้า ผู้ติดเชื้อทุกคนทุกท่านนะเจ้า เฮาจะผ่านวิกฤตนี้ไปตวยกั๋น ด้วยแรงและก๋ำลังใจ๋ตี้มี ตี้สำคัญก็คือเนาะ จะออกจากบ้าน จะออกไปไหนก็สวมแมสนะเจ้า สวมแมสหื้อเรียบร้อย มาล้างมือด้วยเจลแอลกอฮอล์เนาะ พกติดตั๋ว ถึงแม้เฮาจะฉีดสองเข็ม สามเข็มแล้วก็ตาม บางคน เปื้อนบางคนนะเจ้า วันก่อนนี้เดินทางมาจากกรุงเทพมหานคร เปิ้นบอกว่าฉีดมาสี่เข็มแล้วนะเจ้า ก็ต้องดูแลตั๋วเก่าอยู่เนาะ เพราะว่าเจื๊อโรคนี้มันก็มีเปลี่ยนไปตึงวันตึงวันเจ้า เมื่อวานนี้ก็อันนี้แฮง มาวันนี้เจ้าก็มีเชื้อโรคตั๋วใหม่มาแหม มันก็น่ากลัวขึ้นตึงวันตึงวัน จะอั้นเนาะ ป้องกั๋นด้วยตั๋วของเฮา แต่เฮาก็บ่ทิ้งในเรื่องของก๋านไปเทศกาลต่างๆ แต่ละจังหวัดตี้น่าสนใจ๋ คุณผู้ชมอยากหื้อเฮาปาท่านใดมาอู้มาจ๋าออกฮ่วมรายก๋านนะเจ้า แจ้งมาได้ตี้ทีมงานเจียงใหม่มหานครนะเจ้า เฮายินดีตี้จะไปเป๋นสื่อกลาง ไปเจิญเปิ้นมาอู้มาจ๋านะเจ้า บ่ว่าจะเป๋นนักธุรกิจ ผู้ประกอบการ รัฐวิสาหกิจ หรือว่าบริษัทห้างร้านนะเจ้า เจ้าของผลิตภัณฑ์ตี้ต้องก๋านนำเสนอมารีวิวสินค้า ก็ติดต่อทีมงานเจียงใหม่มหานครได้นะเจ้า และวันนี้ข้าเจ้าขอขอบคุณสปอนเซอร์ใจ๋ดีนะเจ้า คอร์นเฟลกผสมผักกรอบ ปรุงหวานด้วยน้ำผึ้งเนาะ ขนมผักกรอบเจ้า ของแต๊อร่อย มีประโยชน์ต่อสุขภาพ ละอ่อนกิ๋นได้ คนใหญ่กิ๋นดีนะเจ้า จำหน่ายตึงราคาปลีกและราคาส่งเจ้า สามารถติดต่อสอบถามเพิ่มเติมได้นะเจ้า เปิ้นบริการส่งเถิงตี้เลยทั่วประเทศไทยเนาะ โทรถามได้ตี้ 053 สุมานะเจ้า จดเบอร์ไว้นะเจ้า 085 616 3199 085 616 3199 และ 061 289 0112 เจ้า และข้าเจ้าขอขอบคุณไปตังปี้น้องอำเภอแม่สะเรียงตวยนะเจ้า โรงแรมแม่สะเรียงเวียงงามเจ้า เปิดบริการตลอด 24 ชั่วโมงเจ้า ท่านใดตี้จะไปแอ่วเมืองเหนือนะเจ้า ตังจังหวัดแม่ฮ่องสอน ตังอำเภอฮอด ตังอำเภออมก๋อย แอ่วออบหลวง แอ่วน้ำสาละวิน และตี้สำคัญ แอ่วทุ่งบัวตองนะเจ้า ก๋ำลังเหลืองอร่ามงาม สดชื่นเลย อากาศเปิดนะเจ้า ติดต่อตี้โรงแรมแม่สะเรียงเวียงงามเนาะ 053 621 444 นะเจ้า และข้าเจ้าก็ขอขอบคุณชุดพิธีกรนะเจ้า วันนี้จากร้านผ้าพื้นเมืองชุดไทยใหญ่ อำเภอแม่สะเรียงนะเจ้า ติดต่อได้ตี้เบอร์โทรศัพท์ 082 616 6889 บริการหื้อเจ้า และบริการส่งหื้อทั่วประเทศไทยเลยนะเจ้า ท่านใดสนใจ๋ก็ยินดีนะเจ้า โทรไปถามได้ และสุดท้ายนี้ข้าเจ้าก็ขอขอบคุณนะเจ้า คุณผู้ชมตี้ฮักทุกคนทุกท่านนะเจ้า สำหรับค่ำคืนนี้ขอให้คุณผู้ชมทุกท่านโชคดีและมีความสุขนักๆ นอนหลับฝันดี ราตรีสวัสดิ์เจ้า สถานีวิทยุเจียงใหม่มหานคร 107.25 เมกะเฮิรตซ์ ขอแสดงความห่วงใยและเป๋นก๋ำลังใจ๋หื้อทุกท่านในช่วงการระบาดของโรคโควิด -19 ในครั้งนี้ เพื่อลดความเสี่ยง ควรสวมหน้ากากอนามัยทุกครั้ง ล้างมือเป๋นประจ๋ำ ขอหื้ออยู่ตี้บ้านหื้อนักตี้สุด ด้วยความปรารถนาดีจากหมู่เฮาจาวเจียงใหม่มหานคร สนับสนุนโดย กาแฟโกแม็กคอฟฟี่ และโรงแรมแม่เสรียงเวียงงาม โทร 053 621 444 และ 081 595 2883